이번 고양이리그 59번 구선주. 지금 알겠던 고양이를 지키는 16번 김대호.
남은 시간 1분. 지금은 고양이를 지키는 신문법 김태호. 지금의 득점, 고양이를 지키는 66번 김태원, 동 96번 김지우. 지금의 득점 고양이를 지키는 59번 오선수.
Something like that, something like this, and I love it like that. 네가 진짜로 알까? Oh my God. 고양이는 새로 식수가 교수님 공부하는 시도로 일본 특집도 같습니다. Yeah!
love me like that, love me like this, never gotta like that, love me like this, love me like this.
경기 종료 2분짜리. 이어서 게스트 플레이어 신청해주십니다. 선수들은 블루라인에 맞춰 정장해 주시기 바랍니다. 시장에는 대한 날씨 옆에 스타트레이스에서 수고해 주시겠습니다. 손을 떼는 선수는 앞으로 나가주시기 바랍니다. 고양이 루시 66번 김태원, 왼쪽색 19번